ఈ వసంత వేళల్లో పరిమళాల పల్లకి మోసింది హృదయం. ఒక్క నవ్వు చాలని, ఒక్క నవ్వు చాలని. ఈ వసంత వేళల్లో పరిమళాల పల్లకి మోసింది హృదయం. ఒక్క నవ్వు చాలని, ఒక్క నవ్వు చాలని. క్షణము కలిసి యుగమై కదులుతుంటే నే నడిచే దారిలో పడి లేచే ఆశలు పతనం కానీకా వెతనే ఒక్క చూపు చాలని, ఒక్క చూపు చాలని. ఈ వసంత వేళలో పరిమళాల పల్లకి మోసింది హృదయం. ఒక్క నవ్వు చాలని, ఒక్క నవ్వు చాలని. వసంత వేళలో పరిమళాల పల్లకి మోసింది హృదయం. ఒక్క నవ్వు చాలని, ఒక్క నవ్వు చాలని.
హాయ్ జగన్, ఎలా ఉన్నావు? నువ్వు ఊరు వదిలి వెళ్ళిపోయిన తర్వాత సిటీ వాతావరణానికి బాగా అలవాటు పడిపోయావు. కానీ ఎప్పుడు నీ ఊహల్లోనే ఉంటూ నీ మాటల్నే గుర్తు చేసుకుంటూ ఉన్నాను. మనం కలిసి జీవితం పంచుకుందామని, జీవితాంతం కలిసి బతుకుదామని ఎన్నో కలలు కన్నాం, ఎన్నో ఆశలు పెంచుకున్నాం. ప్రపంచాన్నైనా ఎదిరించి ఏకమవుదాం అనుకున్నాం. నువ్వు చదువు ముగించుకుని ఎప్పుడు వస్తావో, ఎప్పుడు మనం పెళ్లి చేసుకుంటామో అని ఎదురు చూస్తూ ఆ ఊహలోనే ఇన్నాళ్ళు కాలం గడుపుతున్న నాకు పెళ్లి ఇంకోరితో అనగానే నా నెత్తిన పిడుగు పడినట్టయింది. ఏం చేయాలో అర్థం కాకుండా పోయింది. పెద్దలు పెళ్లి నిశ్చయించి తాంబూలాలు పుచ్చుకునేంత వరకు నా పెళ్లి గురించి నాకే తెలియదు. తెలిసిన తర్వాత తల్లిదండ్రుల్ని ఎదిరించే ధైర్యం నాకు లేదు. ఈ ఉత్తరం అందేసరికి నా పెళ్లి జరిగిపోతుంది. నన్ను మర్చిపో జగన్. మమ్మీ, నీ రెండో కొడుకు జగన్ కూడా వచ్చాడు. ఇంకో ప్లేట్ టిఫిన్ పట్టరా.